เกี่ยวกับการบริจาคของทาน หรือที่เป็นสังฆทานรวมใหญ่ ก็ขออนุโมทนาสาธุกับทุกๆ คนที่ได้ร่วมกันเฮ็ดเป็นสังฆทาน คำว่าสังฆทานนี่สงเคราะห์ในหมู่สงฆ์รวมใหญ่ ตลอดทั้งหมู่ประชาชนพร้อม ประชาชนอุบาสกอุบาสิกา ทั้งผู้ประสบภัยสงคราม ตลอดทั้งหมู่ทหารหาญทั้งหลายที่ปกป้องแผ่นดิน นั่นแหละ เจ้าภาพหลักที่เฮาจำได้แน่ก็บริษัทคุณลุงซีฟู้ด ตลอดทั้งหมู่พวกของเพิ่นเอง คือบ่อาจสามารถที่สิจดจำชื่อทุกๆ คนได้ นี่คือเจ้าภาพหลักใหญ่ผู้หนึ่ง เจ้าภาพหลักใหญ่อีกผู้หนึ่งก็คือบริษัทโกลด์สตาร์เฟส เจ๊ดาว อีกผู้หนึ่ง ตลอดทั้งหมู่พวกที่ร่วมกันนั่นแหละ สิ่งที่ได้ร่วมกันบริจาคเป็นให้ทานในสังฆทานมานี่ อาหารหลายๆ อย่าง ก็ได้แจก หรือว่าเอาไปทำเป็นสังฆทานให้แก่วัดต่างๆ ก็รวมแล้วก็ห้าวัด บ่ว่าสิเป็นในวัดในเมือง วัดสำราญ วัดทิพย์ หรือวัดแสน แล้วก็สาขาหนึ่งของเฮา พุทธคารุการามหนึ่ง ต้นโพธิ์ ตลอดทั้งวัดเฮาอีกมันก็เป็นห้าพุ้นแหละ ถ้าบ่มีไปอีก วัดที่หกก็อยากให้เอาไป คือวัดถ้ำแสงเพชร เฮาก็จัดแยกออกไป ให้เอาไปเป็นสังฆทานในวัดถ้ำแสงเพชรนำ เรียกว่ากระจายบุญ กระจายกุศล ในการสงเคราะห์ กระจายบุญให้เขานั่นแหละ เพิ่มเติมต่อในหมู่พวกบริวารเขาไปอีก เขาอาจจะบ่รู้ในจุดนี้ก็ได้ แต่ว่าเฮาเฮ็ดให้ บ่แม่นว่าเฮาสิเอามาไว้เฉพาะวัดเฮาวัดเดียว ห้าวัด หกวัด ตลอดทั้งคนบ่มีอยู่บ่มีกิน คนยากคนจน บางคนก็เป็นเสื้อผ้า เสื้อผ้าของใช้ต่างๆ เงินเป็นบางส่วนที่ใช้ในคนที่ทุกข์ยากลำบาก หลายๆ อย่างนั่นแหละ มันอาจสิไล่มาให้ฟังบ่เบิด จำบ่ได้ แล้วก็จุดเล็กๆ น้อยๆ ที่บ่แม่นจุดใหญ่ คือพวกที่อพยพ อันเกิดจากภัยสงครามการสู้รบ ตามบ้านเรือนคนจั่งซี้ก็มีหลายหม่องอยู่ จื่อบ่ได้ สองหม่อง สามหม่อง ที่เขาเจ้ามาขอ จั่งซี้ก็มีนะ จั่งว่า จึงให้ชื่อว่านี่เป็นสังฆทาน โดยอาศัยหมู่สงฆ์เป็นด้านหน้า สงฆ์เป็นผู้รับ เมื่อสงฆ์เป็นผู้รับแล้ว โมทนากระจายอุทิศส่วนผลทานบุญกุศลกรรมดีของทุกคนที่ร่วมมา ว่าสิเป็นผู้เป็นผู้นำหมู่บริษัทคุณลุงซีฟู้ดกับบริษัทโกลด์สตาร์เฟสของเจ๊ดาว พวกนี้แหละ กระจายหรือทำการอุทิศบุญเป็นสื่อผ่าน เป็นทูตะ เป็นทูตส่งผ่าน ผลทานบุญกุศลกรรมดีที่พวกเขาเจ้าเฮ็ดมาทุกๆ คนนั่นแหละ ได้อุทิศให้แก่สรรพสัตว์ทั้งหลาย บ่มีที่สุด บ่มีประมาณ ทุกหมู่เหล่าบรรดามี มารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน ตลอดทั้งสรรพสัตว์นั่นแหละ ทุกๆ คนที่ได้ร่วมมา ก็มีความนึกในใจแบบนี้ ถ้าสิเว้าลึกลับมันก็บ่เข้าใจหรอก บางทีเฮาก็ส่ง เรียกว่าอุทิศบุญให้ อุทิศบุญแทน เป็นสมณทูตในการส่งผลทานบุญกุศลกรรมดีของทุกๆ คนนั่นแหละ ให้เฉพาะตัวหลวงพ่อเองก็เฮ็ดต่างหาก คณะหมู่สงฆ์ เวลาเขาเจ้าทำวัตร นี่ เวลาเขาเจ้าทำวัตร เขาเจ้าก็มีการอุทิศบุญให้เป็นคณะสงฆ์รวมใหญ่พร้อม อย่างที่เพิ่นว่าน่ะ ที่เพิ่นบอกคำว่า สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะนี่ ขอผลทานบุญกุศลกรรมดีที่ท่านทั้งหลายเหล่าใดได้กระทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ ขอผลทานบุญกุศลกรรมดีของท่านจงถึงแด่มารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณทุกหมู่เหล่าบรรดาวี นี่คือการอุทิศบุญให้ อุทิศบุญแทน กับความอีกอย่างหนึ่งก็คือ คนที่บริจาคทานมา เขาเจ้าก็นึกในใจของเขาเจ้าไว้แล้วล่ะ เขาเจ้านึกไว้แล้วว่า ขอสาธุเด้อ ขอให้ผลทานนี้บุญนี้จงถึงแด่พ่อแม่ข้าพเจ้าเด้อ ญาติข้าพเจ้า ลุงป้าอาอาว หรือเน้นจำเพาะเจาะจงโดยบุคคล บุคคลมาก็มีอยู่ แต่ว่านี่เราก็ส่งต่อให้ นั่นแหละ อาศัยกำลังหมู่สงฆ์ คณะสงฆ์ เหมือนกับว่าคนผู้เดียวบ่อาจสามารถสิ สามารถกระจายทั่วถึงได้ ในตำราในครั้งพุทธกาลก็มีอยู่ คือในเรื่องราวของพระโมคคัลลาช่วยมารดาพ้นนรกจั่งซี้ พระโมคคัลลาผู้เดียวเฮ็ดบ่ได้ พระพุทธเจ้าก็บอก แม่เพิ่นตกนรก เพิ่นก็ได้อาหารบิณฑบาตออกไปโดยกายทิพย์ โดยอาหารทิพย์ไปพร้อม แม่ก็บ่อาจสามารถที่จกกินข้าวในบาตรได้ ป้อนใส่ปากก็กินบ่ได้ มันฮ้อน มันเป็นไฟ เป็นเปรตมั่ง ก็พยายาม พระสารีบุตรบุนี่ เอาอาหารให้แม่ แม่ที่เป็นเปรต นั่นแหละ เฮ็ดบ่ได้ พุทธเจ้าต้องส่งพระญาณไปบอกโมคคัลลา กำลังของเธอบุคคลเพียงผู้เดียวไม่อาจสามารถทำได้นะ เธอต้องอาศัยหมู่คณะสงฆ์หมู่ใหญ่มาในทิศทั้ง 10 แล้วหาของทานอันเป็นปัจจัยสี่ต่างๆ แล้วอาศัยกำลังของหมู่สงฆ์ จึงจะส่งให้ได้จั่งซี้นะ แล้วก็ได้นำสิ่งเหล่านั้นแหละ มาเป็นตัวอย่างในการส่งผลบุญผลทานผลกรรมดีที่พวกท่านทั้งหลายได้ร่วมบริจาคมา ก็เลยว่าทุกคนที่บริจาคเข้ามานี่ ให้มันเป็นสังฆทาน สังฆทานนี่มันมีอานิสงส์มาก อานิสงส์ใหญ่ จั่งที่เพิ่นไล่ไว้แหละ ทานให้สัตว์เดรัจฉานมีอานิสงส์ 100 แต่ว่าทานให้คนทุศีล คนบ่มีศีล มีธรรม มีเทิม มีหยังดอก มีอานิสงส์เป็นพัน ทาน 100 ก็บ่สู้ทานให้คนเลวๆ คนหนึ่ง ทาน 100 เทื่อก็บ่สู้ทานคนเลวๆ คนหนึ่ง ทานให้คนเลวๆ คนหนึ่ง แม่นว่ามันสิมีอานิสงส์พัน สู้ทานให้คนมีศีลครั้งหนึ่งบ่ได้ ทานคนมีศีลครั้งหนึ่งก็สู้คนทรงฌานบ่ได้ ทานคนทรงฌานครั้งหนึ่งก็สู้ทานให้คนที่เป็นโสดาบันขึ้นไปบ่ได้ ทานโสดาบัน 100 ครั้งก็บ่สู้สกิทาคา อนาคา อรหันต์ถึง 100 ครั้ง ทานให้พระถึง 100 ครั้งก็สู้ทานให้พระพุทธเจ้าครั้งหนึ่งบ่ได้ หมายถึงอรหันต์องค์หนึ่งหั่นซี้นะ สู้พระพุทธเจ้า ทานให้อรหันต์ 100 ครั้งก็สู้ทานให้พุทธเจ้าแม้เพียงครั้งหนึ่งไม่ได้ ทานให้พุทธเจ้า 100 ครั้งก็สู้สังฆทานในหมู่สงฆ์ตั้งแต่คณะสี่รูปขึ้นไปนี่ครั้งหนึ่งไม่ได้ ก็เลยว่าต้องอาศัยกำลังหมู่สงฆ์ เพราะสงฆ์สิเป็นผู้สืบทอดพุทธศาสนาโดยอัตลักษณะของบุคคล เรียกว่าศาสนบุคคล นั่นแหละ บัดนี้เลยรวมทานให้แต่ละคนทั้งเบิดเนี่ย บ่ว่าสิเป็นปัจจัยสี่ ปัจจัยสี่เครื่องอาศัยของหมู่สัตว์ อาหารเป็นที่หนึ่งอยู่แล้ว อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ที่อยู่อาศัยก็คือพวกเฮาได้เคยสร้างกุฏิ สร้างศาลา ซื้อขี้ดิน ที่รวมๆ กันมานั่นแหละ จัดเงินซื้อธรณีสงฆ์ แผ่นดินสงฆ์ สร้างกุฏิวิหาร ส้วมต่างๆ ตลอดทั้งการสร้างถนนหนทาง ขุดเจาะบ่อน้ำ ปลูกผลไม้ ครบเบิดอยู่ในนี้ ครบเบิดเลย ตลอดทั้งที่ได้เป็นเจ้าภาพร่วมในการบวชหมู่ภิกษุสงฆ์สามเณร ตลอดทั้งสี่ ผู้ถือศีลแปด วันนี้ และอุทิศเบิดทุกอย่าง ก็เลยว่าผลทานบุญกุศลกรรมดีที่ท่านทั้งหลายได้กระทำมาแล้วเนี่ย ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน คำว่ามารดาบิดาของท่านก็รวมเบิดนั่นแหละ ที่มีมาแล้วในอดีตจนถึงปัจจุบันนั่นแหละ ญาติทั้งเบิดอีก เจ้ากรรมนายเวรทั้งเบิดอีก ตลอดทั้งสรรพสัตว์อีก รวมเบิดเลย นั่นแหละจึงเรียกว่าสังฆทาน ทานในนามสังฆทานจั่งใหญ่ จึงเป็นอานิสงส์มาก นั่นแหละ แล้วก็เป็นการสงเคราะห์หมู่ภิกษุต่อไปอีก และที่ทุกๆ คนที่ส่งมา ทานมาในสถานที่พุทธการามแห่งนี้ เฮาก็บ่แม่นว่าเฮาสิเอาเฉพาะวัดเฮาวัดเดียวเด้ ยังได้ แจก ยังได้แบ่งออกไปกับวัดต่างๆ ที่ร่วมกัน หมู่ภิกษุสงฆ์ร่วมกันสืบทอดศาสนา บ่ว่าสิเป็นวัดสำราญ บ่ว่าสิเป็นวัดทิพย์ บ่ว่าสิเป็นวัดแสน หรือจื่อชื่อวัดบ่ได้ก็มีเด้ มีอยู่ นั่นแหละ สี่ห้าหกวัดพู้นล่ะ ที่เฮาแจกออกไปให้มันทั่วถึงกัน เท่าที่เฮาเฮ็ดได้นั่นแหละ จั่งว่าผู้คนที่เฮ็ดทานอิหยังมา ให้พวกเจ้าเฮ็ดเป็นกลาง เป็นสังฆะ สังฆทาน ทานในคณะหมู่สงฆ์ทั้งเบิดนั่นแหละ เฮาจั่งสิส่งต่อโดยอาศัยกำลังแห่งคณะหมู่สงฆ์ จั่งว่าให้ทุกคนนั่น บ่ต้องมาจำเพาะเจาะจงดอก เอาคณะใหญ่โลดนะ แม้นว่าหลวงพ่อสิรับผู้เดียวก็เป็นแค่ตัวแทนรับซื่อๆ เด้ บ่ได้เอาไปผู้เดียวเด้ แต่มื้อเดียวนี่กินให้ตายก็ตายเด้ อันซ้ำสิว่าอาหาร เรื่องผ้าจั่งซี้ สิไปใส่เบิดได้จั่งใด เป็นพันๆ ชุดจั่งซี้ บาตรจั่งซี้เป็นพันๆ จั่งซี้ สิไปบิณจั่งใด พันอันเอาโลด อันนี้ความหมายอยากให้ทุกคนทำในนามสังฆทานเด้อ ก็เพื่อว่าให้มันเป็นบันได เป็นปัจจัย เป็นแนวทาง เป็นหนทาง ข้ามเข้าไปสู่ความพ้นทุกข์ เฮาเฮ็ดใหญ่ๆ ไว้ กว้างขวางไว้ เอิ้นว่าใหญ่ๆ ไว้ เหมือนกับว่าเฮากระจายเป็นมิตร เป็นมิตร เป็นสหาย เป็นเพื่อนเกิดแก่เจ็บตายร่วมกันกว้างๆ ไว้ บ่ได้จำเพาะเจาะจง เอาเบิด ไปทิศทางใดเฮาก็เลยมีแต่กัลยาณมิตรเองนั่นแหละ บ่ว่าสิค้าขายทางใดก็ตาม ส่งต่อกระจายไป ผู้ใดก็บ่รู้ล่ะ ก็เที่ยวมาลุ่มซื้อของเฮา แต่เป็นคนขายของ ลักษณะนั้น เปรียบเทียบนะ คนขายของไปทางใดก็มีผู้ปกปักรักษาเองดอก พอชื่อเสียงหยังต่างๆ มันก็กระจายไปเรื่อยๆ นั่นแหละ คุณงามความดี แต่ที่แม่นคนที่จดจำบ่ได้ ส่วนที่หมู่เทพเทวดา อินทร์พรหม สัมภเวสี เปรต ตลอดทั้งหลายๆ อย่างที่ได้รับส่วนบุญ เขาสิจื่อเฮาได้เองดอก นั่นแหละ เครื่องปกปักรักษา โดยที่เฮาบ่ต้องไปเรียกร้อง โดยที่เฮาบ่ต้องไปขอเขามา สาธุเด้อเทวดารักษา บุญรักษา เทวดาคุ้มครองเด้อ บ่ต้องว่าเลย เขามาเอง เขามาเอง แล้วจึงว่าให้กระจาย กระจายออกไปกว้างๆ ไป ณ ทิศทางใด แม้นถึงว่าสิตายจั่งซี้ แม้นเกิดอุบัติเหตุก็เสียหายนิดหน่อย เพียงทรัพย์สิน แต่ว่าร่างกายบ่เป็นหยัง นิดหน่อย เลินๆ นั่นแหละ ซ้ำสิว่าเกิดอุบัติเหตุบ่เกิดเลย นั่น เฮ็ดบ่ให้เสียหายทั้งชีวิตทรัพย์สินพร้อม เพราะว่าบุญนี้เกิดกลายเป็นสิ่งที่ปกป้องคุ้มครองเฮาเอง บุญญาฤทธิ์ เป็นบุญญาฤทธิ์ขึ้นมาเองดอก ปกป้องคุ้มครองเฮาเอง เพราะทุกสิ่งทุกอย่างเกิดขึ้นจากตัวเฮาเองเฮ็ด บ่แม่นผู้อื่นเฮ็ดให้ แม่นเทวดามารักษา ก็ตัวเฮาเองเฮ็ดเองเด้ เขาจั่งมา คนเลวๆ ผู้หนึ่งเที่ยวด่าแต่คน ข่มเหงแต่คน ดูถูกแต่คน กล่าวตู่ใส่ร้ายแต่คน ทั้งคนทั้งพระหมู่นั่นแหละ เทวดาสิเอาหยังมารักษา คนเลวเขาบ่รักษาเด้ คนเลวเขารักษาแต่คนดี นั่นแหละ เฮ็ดไว้ให้มันเป็นอุปนิสัย อุปะคือสิ่งอุบัติขึ้นในสันดาน ในความทรงจำ อุปะแปลว่าอุบัติขึ้น นิสัยก็คือใจเฮานั่นแหละ นิสัยคือความเคยชินในการกระทำ เลยเอิ้นว่าอุปนิสัยสันดาน ให้มันฝังลึกไว้ เกิดไปภพใดชาติใดแม่นเฮาบ่ปรารถนาที่จะเกิด บ่ปรารถนาที่อยากรวย มันก็รวยเอาเอง เพราะว่าเฮาบ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลในทาน บ่มุ่งการสั่งสมในความอยากได้ดีมีเป็นใดๆ ทั้งสิ้น บ่อยากเป็นหยัง บ่อยากได้หยัง นี่เป็นเหตุเป็นปัจจัยไปนิพพานอย่างเดียว คือบ่กลับมาเกิด เพราะว่าเฮาเห็นแล้วล่ะ การเกิดมันเป็นทุกข์ ทุกข์เพราะว่าหิว ทุกข์เพราะว่าร้อน ทุกข์เพราะว่าหนาว ทุกข์เพราะว่าแย่งชิงแผ่นดินทำกินกัน ทุกข์เพราะว่าอยากได้ชื่อเสียง ลาภยศ สรรเสริญ นินทากูบ่เอา กูเอาแต่มักย่อง พวกนี้ ทุกข์เพราะว่าสิ่งเหล่านี้ ทุกข์เพราะว่าเจ็บ ปวด หิว ร้อน หนาว ป่วย ทุกข์เพราะว่าชราภาพ เถอะทะไปบ่ได้ ร่างกายมันเบิดสภาพของมันเอง ทุกข์เพราะว่าย้านตาย แล้วก็ตายแน่ๆ อยู่แล้วล่ะ จั่งว่าเฮ็ดเป็นบันได เพื่อสิก้าวย่างขึ้นไป ถ้ามันมีทานแล้ว มันก็เห็นความเห็นแก่ตัวของตัวเอง ในตัวเองเนาะ แบบผู้คนให้ทานนั่นแหละ ถ้าสาธุเด้อ ขอให้ผู้ข้าร่ำรวยนั่นแหละ ยังเห็นแก่ตัวอยู่ ถ้าเอาธรรมะที่ได้ยินได้ฟังมานี่ เฮ็ดนี่เฮ็ดสละนี่ บ่ได้เฮ็ดเพื่อเอา ทำเพื่อให้ ไม่ได้ทำเพื่อเอา มันสิเข้าใจดอกบัดนี้ ฟังธรรมไปเรื่อย ประกอบไปพร้อมกับความคิดความเห็น แล้วก็สิ ทุกคนก็ปรารถนาความสุขเหมือนกันเบิด บ่มีผู้ใดอยากให้ไผมาลักของเจ้าของ เบียดเบียนเจ้าของ ทุบตีทำลายเจ้าของดอก มันก็เกิดกลายเป็น ถ้าเฮาฮักตัวเฮาเองจริงๆ เฮาก็บ่ทำลายผู้อื่นนั่นแหละ โอ้ มันก็เป็นแบบนี้ ก็เลยเป็นเรื่องของศีล ศีลคือการไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์นี่ ศีลใหญ่ไปเลยบาดนี้ แล้วมันก็เริ่มเนกขัมมะ เริ่มข่มจิตข่มใจเจ้าของเองได้ ข่มความเคยชิน ข่มอารมณ์ ข่มความอยากได้ดังใจ ข่มความเอาแต่ใจของเจ้าของ เพราะว่ามันเห็นโทษ ก็ประกอบไปด้วยปัญญา คือความรอบรู้ในกองสังขาร ปัญญาก็คือรอบรู้ในความจริง รอบรู้ว่าสัตว์โลกเป็นไปตามกรรม ทำกรรมใดไว้เนี่ย ย่อมได้รับผลของกรรมนั้นๆ เนี่ย มันก็ข่มตัวเองไว้ เมื่อเห็นตามความเป็นจริงแล้ว สิ่งทั้งหลายทั้งปวงที่ได้มา มีแต่เฮาเฮ็ดเอง บ่มีผู้ใดดลบันดาล เนี่ย มันก็เห็น เอิ้นว่าปัญญา เมื่อมันมีปัญญาแล้ว มันก็เพียรพยายามในการให้ทาน รักษาศีล ภาวนา เพียรเด้นี่ วิริยะ มีความเพียร มีความพยายาม ทั้งข่มจิตข่มใจเจ้าของไว้ บ่ให้ไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน มีความอดทนอดกลั้น นี่ก็เป็นขันติ อดทนอดกลั้นต่อคำครหาและนินทากล่าวตู่ใส่ร้ายจาบจ้วง หลายอย่าง นั่นแหละ อดทนเอา เพราะความเคยชินเฮา คนเว้าพื้นกันกับคนเว้าพื้นกัน ถ้าเฮามาได้ยินได้ฟังธรรมแล้ว เฮาออก บ่ไปเว้าพื้นไผ บ่ไปนินทาบ่นั่นไผ เฮาสิเป็นผู้ประหลาดทันที แล้วเขาก็สินินทาเฮาเอง เฮาก็ต้องได้อดได้ทนเอานั่นแหละ นะ นินทากล่าวตู่ใส่ร้าย เพราะว่าคนที่เข้าถึงธรรมนี่สิเป็นคนประหลาดทันทีเลย สิบ่เหมือนหมู่ สายตาเขาก็สิจับจ้อง เพราะว่ามันบ่เป็นพวกเดียวกันคือเก่า แต่กี้เว้าไปลักก็ไปลักนำกันได้ นินทาผู้นั้น นินทาผู้นี้ ใส่ร้ายผู้นั้น ใส่ร้ายผู้นี้ เหมือนกัน บ่เป็นหยัง บ่เป็นหยัง พอแต่เฮาแหวกออกมาแล้วปุ๊บ เป็นทันที เขาสิมองเป็นตัวประหลาดอย่างหนึ่งทันทีเลย นั่นแหละ เหมือนกันนั่นแหละ กับเขาโค กับขนโค ขนงัว ขนควายนี่ มันหลายกว่าเขาอยู่แล้วนะ มันหลายกว่าเขา จั่งซั้น ฉะนั้นแหวกออกมา เฮาก็เลยต้องมีความอดความทนในการได้ยินได้ฟังเรื่องต่างๆ ซึ่งเฮาเรียกว่าทวนกระแส ตามธรรมดาแล้วคนมันไหลไปตามลาภยศสรรเสริญสุข เนี่ย ไหลไปตามสิ่งเหล่านี้อยู่แล้ว ให้มักย่อง แต่ว่าบัดนี้เฮาทวนออกไป เฮาก็เลยเป็นประหลาดกว่าหมู่ แต่ว่าต้องอาศัยกำลังเพียรพยายามที่กล้า อาศัยความอดทนพร้อม ขันติ วิริยะ ขันติ สัจจะ พอเห็นความจริงของโลก เห็นความจริง แล้วก็เริ่มเป็นคนที่มีสัจจะ เป็นคนที่มีสัจจะ แล้วก็เห็นสัจธรรมพร้อม บ่แม่นว่าแค่เป็นคนมีคำจริง บ่ได้กล่าวตู่ใส่ร้ายผู้ใดโดยถ้อยคำบ่จริง นั่นแหละ เฮาเอาชนะคนที่พูดคำโกหกหลอกลวงด้วยการกล่าวคำจริง แต่ว่าบ่แม่นเอาชนะ แต่มันเป็นภาษาโลกซื่อๆ เฮาสิเอาชนะหรือแพ้ หรือทำความพ่ายแพ้ให้แก่บุคคลที่โกหก นี่คือสัจจะ ว่ามีสัจจะ มีอธิษฐาน ตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนา จุดหมายเดียว นิพพาน จุดหมายเดียวคือบ่เกิด เนี่ย กูต้องละอารมณ์ทั้งหลายเหล่านี้ กูต้องละความเคยชินทั้งหลายเหล่านี้ กูว่าไป ก็เลยเอิ้นว่าอธิษฐานบารมี ตั้งจิตมุ่งมั่นสู่จุดหมายอย่างมั่นคง แล้วก็เดินทางโดยเมตตา อาศัยเมตตากรุณามุทิตาได้บาดนี้ นั่นแหละ เมตตา รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น เห็นผู้อื่นเป็นดุจดังแขนขาอวัยวะของตน เวลาเขาตกทุกข์ได้ยาก ช่วยเท่าที่ทำได้ ไม่ให้ตัวเองลำบาก นี่คือกรุณา มุทิตา ไม่เคยอิจฉาริษยากับบุคคลผู้ใด เพราะเฮาเห็นแล้ว อิจฉาเขาเหมือนเราเอาไฟมาเผาใจของเราเอง เผาความรู้สึกเฮาเอง อิจฉาเขา ก็เท่ากับเอาไฟเผาใจตนเองนะ มันก็ต้องอดต้องทนไปเรื่อย สุดท้ายแล้วก็เข้าสู่อุเบกขา เห็นบ่ นะ ทานจึงเป็นปากทาง จึงเป็นก้าวแรก ก้าวย่างแรก ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา 10 อย่างเนี่ย ต้องเสมอกันไป เสมอกันไป บ่มีอย่างใดอย่างหนึ่งที่ยิ่งยวดกว่ากันดอก เสมอกันเบิด ค่อยๆ เป็นค่อยไป ชาตินี้อาจจะตรงนี้หลาย อาจจะตรงนี้น้อย ก็แล้วแต่ แต่ว่ามันก็มีเป็นไปนำกันในตัวน้อยตัวหลาย แต่ว่าก็ต้องเป็นไป เฮ็ดไป นั่นแหละ มันจึงจะครบถ้วนบริบูรณ์นะ สุดท้ายแล้วครับ พวกเฮาก็ต้องตาย บ่มีไผเอาหยังไปได้ในวัตถุ แต่ว่าเฮาต้องละวัตถุ สมบัติที่มีวิญญาณ ผัวเมียลูก นี่เรียกสมบัติที่มีวิญญาณ สัตว์เลี้ยง หมา เป็ด ไก่ นี่เรียกสมบัติที่มีวิญญาณ นก ปลา ปู ต่างๆ ที่มันมีชีวิตวิญญาณนั่นแหละ เฮาต้องละสมบัติที่มีวิญญาณเป็นวัตถุคือกัน สวิญญาณกทรัพย์และอวิญญาณกทรัพย์ อ แปลว่าไม่ สมบัติที่ไม่มีวิญญาณ บ้าน ต้นไม้ เงินทอง รถลา ต่างๆ พวกนี้ เฮาต้องละสิ่งเหล่านี้ออก ละคือบ่นำมาคิดอยากได้อยากดี อยากมีอยากเป็นอิหยังกับมันอีกแล้วนะ จึงมีวิธีฝึกในตนเองนะ ผู้ใดดับสัญญาได้ สัญญาคือหยัง สัญญาคือนี่เมียกู นี่ผัวกู นี่ลูกกู นี่สมบัติกู ทั้งที่มีวิญญาณและบ่มีวิญญาณ คำว่าละคือบ่นำมาคิดปรุงแต่งต่อ ในความอยากได้อยากเป็น อยากให้มันได้จั่งซั้นจั่งซี้นะ แม่นอีนั่นบักนี่ อยากให้มันเป็นแบบนั้นแบบนี้นะ อีก ตัวเองนั่นแหละกำลังเป็น ตัวเองนั่นแหละกำลังทุกข์ ตัวเองนั่นสิไปเป็นเอง หากบ่แม่นเป็นที่ตัวเองคิด เป็นไปตามอารมณ์ ถ้าพอใจในเรื่องของโลกก็นั่นแหละ อบายภูมิ ถ้าพอใจในเรื่องที่อยากให้ทาน ก็ไปเกิดสูงแน่ เท่านั้นแหละ ขึ้นชื่อว่าเกิดทุกข์ทั้งนั้น เกิดเป็นหยังก็ตาม ทุกข์คือเก่า เกิดไปตาย เกิดไปตาย บ่ได้เกิดไปอิหยัง มีที่หม่องที่บ่ตายอย่างเดียว คือบ่ต้องคิดนึกปรุงแต่งในความอยากได้ดีมีเป็น คำว่าละสัญญา คำว่าดับสัญญา เฮ็ดจั่งใด ลมหายใจเท่านั้นดับได้ ละได้ นั่นแหละ ทุกคนต้องหนักแน่นลมหายใจ บางคนก็ เฮาอัน เรียกว่าลืมสัญญาหรือดับสัญญาอิหยัง เฮ็ดจั่งใดเป็นแบบใด มันละออกเลยแบบบ่ให้จำได้บ่ บ่แม่น บ่แม่นแบบนั้น คือเฮานั่น พ่อแม่เฮาก็ตายไปแล้ว เฮาก็ยังจำได้อยู่เด้ว่าหน้าตาพ่อแม่เฮาเป็นจั่งใด แต่ว่าเฮาบ่คิดนึกปรุงแต่งต่อ อันใดก็ช่าง หยุดมันโดยการเข้าสู่ลมหายใจนะ ทุกอย่างละโดยลมหายใจนั่นแหละ ดับโดยลมหายใจนั่นแหละ เป็นเบื้องต้น ต่อไปมันจั่งสิเข้าใจในตนเองดอก นั่นแหละ ดับสัญญา ดับแบบใด เมื่อดับสัญญา หมายถึงบ่คิดนึกปรุงแต่ง เวทนา หมายถึงอารมณ์ความรู้สึก คือความพอใจและบ่พอใจเกิดขึ้นบ่ได้ ภพมันก็ดับนั่นตั๊ว จึงเอิ้นว่าสัญญาเวทิตนิโรธ นั่นแหละ เพราะว่าเฮาบ่รู้ เฮาก็เลยคิดนึกปรุงแต่งไปต่างๆ นานาสารพัด ดีมั่งเลวมั่ง คำว่าอวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง คือหยัง อวิชชาเพราะความบ่รู้ ความบ่รู้มีอิหยังซ่อนเร้นกำบังเอาไว้ สัญญา นะ นั่นแหละ อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป นามรูปเป็นปัจจัยเกิดอายตนะ อายตนะเป็นปัจจัยเกิดผัสสะ ผัสสะเป็นปัจจัยเกิดเวทนา เวทนาเป็นปัจจัยเกิดตัณหา ตัณหาเป็นปัจจัยเกิดอุปาทาน อุปาทานเป็นปัจจัยเกิดภพ ภพเป็นปัจจัยเกิดชาติ ชรา มรณะ โสก ปริเทว ทุกข์ นี่ ต่างๆ มันเป็นเหตุ เป็นปัจจัย เป็นเครื่องหนุนเนื่องอาศัยซึ่งกันและกัน ทำให้เกิดขึ้น เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะว่ามันมีหยังเฮาบ่รู้ ที่มันปิดบังเฮาเลย สัญญา สัญญานั่นแหละคืออวิชชา อวิชชานั่นแหละคือสัญญา จึงเป็นปัจจัยบังเกิดในสังขาร แปลว่าความคิด คิดเรื่องนั้น คิดเรื่องนี้ ก็ก่อเกิดอารมณ์ความรู้สึก นั่นแหละ ถ้าผู้ใดเข้าใจตัวนี้ได้ก็ ประตูพระนิพพานก็อยู่นำหมู่นี้แหละ ในหูดังนั่นแหละ เอา พอ